แต่ถ้าเฮามีสติมีกำลังแล้วเนี่ย มันสิเห็นการเคลื่อนไหวของกายไปโดยอัตโนมัติ ความรู้สึกตัวทั่วพร้อมมันก็สิเกิดขึ้นเรื่อยๆ เรื่อยๆ ตามกำลังของสตินะ ศีลหยาบๆ เฮาก็ระวังวาจา ระวังกิริยาการกระทำของเฮาจั่งซี้แหละ เพราะถ้าเฮาภาวนาไปเรื่อยๆ เรื่อยๆ ศีลภายในมันจะเกิด หิริโอตตัปปะมันจะเกิดขึ้น เทื่อละเล็กเทื่อละน้อย เพราะหยัง เพราะเฮาเห็นความคิด ความคิดที่บ่ดีจั่งซี้นะ ความคิดที่เป็นอกุศล เฮาเห็นเรื่อยๆ ฮู้เท่าทันมันเรื่อยๆ แต่ว่าเฮาอย่าไปข่มมันเด้ บ่ต้องไปกดไปข่มไว้นะ เห็นความคิดบ่ดีเกิดขึ้นมานี่ ปล่อยมันผุดผ่าน ผุดผ่านแนวใด เฮาสติอยู่กับฐาน กลับเข้าหาลม บ่ต้องไปแทรกแซงมันนะ คิดดีคิดชั่วก็ซ่าง ปล่อยให้มันผ่านไป เฮาก็อยู่กับฐานให้มันได้ แล้วเฮาอยู่ได้บ่ล่ะบาด